ప్రకృతిలోంచి పుట్టింది. సమాజంలోంచి సమకూర్చబడింది. మాటలను పాటలా మార్చింది. అందరి మెప్పు పొందింది. కళలా ఎదిగింది. కళాకారులను సృష్టించింది. అదే విశ్వమంతా నిండి ఉన్న సంగీతం. ఇదిగోండి డైరెక్టర్ గారు, నా మొహానికి ఇంత పోయిటరీ సెట్ అవుతుందా? ఇదంతా కాదు కానీ నా వర్డ్స్లో నేను క్రేజీగా చెప్తాను. మ్యాటర్ ఏంటంటే సింగర్ ఏం చేస్తుంది ఇక్కడ అనుకుంటున్నారు కదా. మధుర ఆడియో వాళ్ళు లెట్స్ టాక్ మ్యూజిక్ అనే ఒక టాక్ షోలో నన్ను హోస్ట్గా పెట్టుకోవడం జరిగింది. ఇందులో మీ ఫేవరెట్ రైటర్స్, సింగర్స్, మ్యూజిక్ డైరెక్టర్స్ ఇంకా ఎంతో మంది మంచి మంచి మ్యూజిషియన్స్ని నేను ఇంటర్వ్యూ చేయబోతున్నాను. ఈ ఇంటర్వ్యూస్ని, ఈ ఫన్ ఫిల్ చిట్ చాట్ని మీరు మిస్ అవ్వద్దంటే ఇమ్మీడియట్గా సబ్స్క్రైబ్ టు మధుర ఆడియో. ఫస్ట్ ఎపిసోడ్ విల్ బి ఎయిర్ ఆన్ 18th of this month. 18th రోజు తప్పకుండా మీ అందరూ చూసేసేయండి. లైక్, షేర్ అండ్ సబ్స్క్రైబ్.